너 나한테 결혼하자고 하면서 뭐라 그랬어? 나 눈물 나게 안 한다며 근데 나 너랑 결혼하고 진짜 많이 울었거든? 그땐 그냥 당신 꼬시려고 아무렇게나 말한 거지 너랑 결혼하고 싶어서 그렇게 결혼했으면 이럴 땐 니 옆에 내가 있었어야지 누가 있지 말래? 난 니가 내 옆에 있길 바랬다고 미안해 멀리 오면 있을 줄 알았거든 기적처럼 살아날 수 있는 방법이라든가 근데 당신이랑 집에 가고 싶다는 생각